ถ้าเฮาเมื่อตั้งมั่นดีแล้ว ความรู้สึกอีกอันหนึ่งที่เฮาสิไปสงสัยในเวทนา หมายถึงอาการปีติซ้อน เข้าใจบ่ ปีติซ้อนเด้อ ตอนนี้เฮาอยู่ในนี่ ลมหายใจนี่กับจุดอุณาโลมนี่ เข้าใจบ่ล่ะ บางครั้งบัดนี้ขนลุกขึ้นมาก็มี ออกไปพิจารณาขนลุก นี่เอิ้นว่าปีติซ้อน เข้าใจบ่นี่ มันซ้อนกัน มันซ้อนกันเด้นี่ บางทีอุทกาปีติเกิดขึ้น ขนลุก ขนคิงลุก ขนหัวลุก ไปให้ความสำคัญในอาการปีตินี่ว่าคือหยัง ร้ายหรือดี และอยากไปสรุป เข้าใจบ่ล่ะ นี่อันหนึ่ง บางทีร่างกายขณิกาปีติ ความเหมือนคนสะอึกสะอื้นไห้มา แต่ว่าขณิกาปีติตัวนี้ก็เกิดเพราะว่าการยอมรับในธรรมหรือการฟังแล้วมันตำใจเจ้าของ มันลง มันเลยไห้ แต่ว่าตอนที่เฮาจับลมหายใจมันบ่ค่อยไห้ดอก มันสิไห้ตอนเฮาฟังธรรม มันสิกึ๊กเข้านี่ มันสิซาบซึ้ง มันยอม บ่ค่อยเกิดตอนที่เฮาเดินจงกรม หรือมันสิเกิดตอนเฮาฟัง เข้าใจบ่ เฮาก็เลยไปให้ความสำคัญในความบังคับบ่ให้มันไห้ ยิ่งอยู่กับคนหลายๆ จั่งซี้ บังคับเด้ หนึ่ง ออกไปแล้วอยากอายคน